Ayo GG yeah. 시작해볼까 뭐 얘 좀 봐라 얘 무슨 일이 있었길래 머리 잘랐대 또 얘 좀 보라고 머리부터 발끝까지 스타일이 바뀌었어 왜 그랬대 궁금해 죽겠네 왜 그랬대 말해봐봐 좀 나 보고 평범하단다 yeah. 그 남자 완전 맘에 들었나봐 말도 안돼 말도 안돼 난 너무 예뻐지고 섹시해졌어 그 남자 때문이지 물어볼 뻔했다니까 나 바꾼 화장품이 뭔지 사실 난 처음 봤어 상처 입은 야수 같은 기분은 얘기만 해도 어지럽다니까 나 잘났어 정말 잘났어 정말 Here comes trouble Stop. Let me put it down another way. I got a boy 멋진, I got a boy 착한, I got a boy handsome boy 내 맘 다 가져간. I got a boy 멋진, I got a boy 착한, I got a boy awesome boy 완전 반했나 봐. 내 왕자님 언제 이 몸을 과로봐 주실 텐가요? 내 품에 안아 올려 날아가 주시겠죠